ใจ๋หื้อเจริญมั่นคง เพื่อเป๋นก๋านผูกสัมพันธไมตรี โดยพรหมวิหารธรรม คือหื้อมีเมตตาปราณีเอื้ออารีซึ่งกั๋นและกั๋นไว้ จะแตกความสามัคคีกั๋น หื้อสัมพันธ์ก๋ายสัมพันธ์ใจ๋ในกั๋นและกั๋นไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดขึ้นกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำป้ำเป็งในอดีต และทำมาแล้ว ก่ำลังทำอยู่ในขณะนี้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ปี้น้อง ศรัทธาสันนิบาตตานเข้าเฒ่าแก่ใหญ่น้อยจายญิง อันเป๋นศรัทธาตี๋นจองฮองวัด กุลุอุปัฏฐาก วัดวาศาสนา ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ป้อเฒ่าแม่หม่อน ป้อตาแม่ยาย ลูกเต้าหลานเหลน ผู้ฮับฟังรายก๋านทุกท่าน ขอหื้อได้มีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นกู้คู่กู้คนตลอดกาลนาน วันนี้ก็เหมือนตึงวัน ได้มีโอกาสมาปะมาปบ ต้านผู้ฟังตังหลาย ขำบ้านขำจอง ขำหอขำเฮือน ขำตี้อยู่ตี้นอน เปื้อหื้อได้มีโอกาสสดับตับฟังพระธรรมในตางพระพุทธศาสนา หื้อได้ประพฤติปฏิบัติตั๋ว มีความสุขก๋ายสุขใจ๋ต่อไป ก่อนตี้จะได้ดำเนินรายก๋านนี้ ขอเจิญจวนปี้น้องศรัทธานาบุญตังหลาย ไหว้พระเปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว ว่าพร้อมกั๋นเน่อ ยกมือไหว้ตวยเหีย อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอขอบคุณกับศรัทธานาบุญตังหลาย ผู้ฟังรายก๋านทุกคนทุกท่าน ตี้ติดต๋ามรายก๋านธรรมะเพื่อประชาชน มีข่าวคราวออกมาว่า ศาสนาอื่น ตี้บ่ใจ้ศาสนาพุทธ ก่ำลังถูกเหยียบย่ำ ก่ำลังถูกดูแควน ก่ำลังใส่ร้ายป้ายสีพระพุทธศาสนา ตี้เฮานับถืออยู่ แต่ว่าเฮาก็บ่กั๋ว เพราะว่ายังมีปี้น้องวงศาคณาญาติ และมีผู้หวังดี ฮับกระจายเสียง ออกกระจายเสียงเกี่ยวกับธรรมะกู้เจ๊า ตลอดวันก็ว่าได้ เถียวเมื่อค่ำเมื่อคืน เปื้อหื้อคนได้ยินได้ฟัง ได้หมดตุ๊กข์หมดโศกเกี่ยวกับธรรมะธัมโมในตางพระพุทธศาสนา เฮาบ่หวั่นวิตกหยัง เถิงจะเอาคนเฮาไปก็เอาไปตี้ไหน ก็อยู่ในบ้านในเมืองเฮาเนี่ย เปิ้นฮ้องก็ว่า เรือล่มในหนองทองอย่าไปไหน แต่ขอหื้อเป๋นคนดีเต๊อะ เป๋นอะหยังก็จ้างเต๊อะ ถ้ามันดีแล้ว ศาสนาใดก็จ้าง ขอโต้ษเต๊อะ เป๋นจ๊าง ก็คนก็ไปหา ฝึกจ๊างหื้อก๋าน หื้อหมอบกา หื้ออองไม้กา เป๋นหมาก็มีราคากว่าหมาธรรมดา เป๋นลิงเป๋นวอก เอาไปเล่นละครก็ยังดีกว่า เป๋นแมวฮู้กำก็ยังมีก้ากว่า แต่ขอหื้ออย่าไปวุ่นวะวุ่นวาย จะไปเดือดร้อน นับถือศาสนาหยังก็ได้ แต่พระพุทธศาสนานี่เป๋นศาสนาตี้มีก๋านอภัย มีก๋านเย็นหื้อกั๋น ดังตี้ปรากฏในข่าวต่างๆ มันเป๋นธรรมชาติ เป๋นธรรมชาติตี้ว่ามีก๋านต่อต้านพรรคนั้นพรรคนี้ เพราะว่าธรรมชาติ หน่วยต้นใดมันหวาน คนก็บ่เดือดร้อน คนก็เอามาปลูก มาเอาสืบเจื้อสืบพันธุ์ ต้นใดมันบ่หวาน เปิ้นก็ต่อต๋าเอา เอาต้นตี้บ่หวานน่ะ เอาอันหวานน่ะมาต่อต๋าเอา หน่วยต้นมันส้ม แต่หน่วยมันหวาน เปิ้นก็ยังใจ๊ได้อยู่ คนจะถือศาสนาหยังก็ถือศาสนาได้ พุทธศาสนานี่บ่รังเกียจเดียดฉัน แต่ว่าจะไปเบียดเบียนซึ่งกั๋นและกั๋น ถ้าเบียดเบียนก็ยุ่ง อย่างตี้ปรากฏในฮูปก็คือนี้ เปิ้นว่าไม้ใดถ้ามันหยาบ ก็ต้องเอากระดาษทรายหยาบน่ะเขาถู ไม้อันใดตี้มันละเอียดแล้ว ก็เอากระดาษทรายตี้ละเอียดเขาถู มันเป๋นธรรมชาติแล้ว เมื่อมันเป๋นต้นอยู่ เฮาจะเอามีดเหน็บ มีดเหลาเข้าไปฟัน มันก็บ่แป มันต้องเอามุย ต้องเอาเลื่อย เมื่อมันกิ่งน้อยๆ ไป เฮาก็ใจ๊มีดน้อยๆ ไปต๋ามนั้น ธรรมดาคนก็อย่างเดียวกั๋น อู้ดีๆ บ่ชอบก็ต้องอย่างอั้นน่ะ ต้องเผาหุ่นเผาฮ่างกั๋น เซาะหาเรื่องหาราวใส่กั๋น หมู่นี้เป๋นต้น หมายความว่าไทยนี้รบไม่ขลาดเต๊อะ รบอย่างบ่ขี้ขลาด เอกราชจะไม่ให้ใครมาข่มขี่ ในเพลงชาติเปิ้นตึงว่าอย่างอั้น วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่ามาเสนอ หื้อปี้น้องสิบสาวจาวบ้านตังหลายฟัง ฟังเน่อ โบราณเปิ้นว่า ควายดำลูกเผือก ฟันเจื้อกบ่ตัน ควายเผือกลูกดำเป๋นกำเต้าเฒ่า ความหมายหมายความว่าจาใด ป้อก็ดำแม่ก็ดำ แต่ลูกเกิดมาเป๋นเผือก ควายเผือกนี่ก็คือควายสีขาว ขาวก็บ่ใจ้ อย่างตี้เฮาหันกั๋นตึงวันมีควายดำควายเผือก ธรรมชาติสร้างมาอย่างอั้นน่ะ มีเมื่อวันมีเมื่อคืน มีดำมีขาวหรือมีเผือก อย่างอั้นกู้อย่างอะ ธรรมชาติสร้างมา มีป้อจายมีแม่ญิง มีเดือนมีตะวัน ธรรมชาติสร้างมาอย่างอั้น เพราะฉะนั้นพุทธศาสนาว่าจะไปต้องวิตกมัน มันตึงมีอย่างอั้นแต่เจ้นใดเจ้นเบามาแล้ว เป๋นธรรมชาติ ควายดำลูกเผือก ควายฟันเจื้อกบ่ตันนี้เปิ้นว่า ป้อก็ดำแม่ก็ดำ ลูกเกิดมาเป๋นลูกเผือก ฟันเจื้อกบ่ตันนี้หมายความว่ามันกืน ตกปี๋ตกปี๋อะ ปี๋ในตวง ปี๋ในตวง บ่รอดบ่หยังสักอย่าง ฟันเจื้อกนะครับบ่ตัน เจื้อกเอามัดควาย แล้วก็ควายเผือกลูกดำ ป้อก็เผือกแม่ก็เผือก ลูกเกิดมาเป๋นควายดำ อันนี้เป๋นกำเต้าเฒ่า คือหมายความว่ามันฮ้าย ดังเหนียว เข้าฮั้วเปิ้น เข้าสวนเปิ้น ขวิดหั้นขวิดนี่ เอาไปไถนาก็กวนเจื้อกข้าว หนีข้าว ฮ้องขวาขวาขวาก็ไปตางซ้าย จักเจื้อกปัดก็ไปตางขวาอยู่ กวนเจื้อกข้าว บ่เข้าในเจื้อกข้าว หรือบ่อย่างอั้นก็ขี่ไปขี่ไปก็สอย เอาเข่าต๋ำหน้าแข้งปักปักปัก ขี้ในแหล่ง ปกติควายนี่มันตึงฮู้ เวลาจะขี้นี่ขี้นอกแหล่งปู้น ควายเผือกลูกดำนี่ขี้ในแหล่ง สารพัดอย่างมีกับปัญหา ดังเหนียวดังปึก สอนยาก อันนี้เป๋นกำโบราณเปิ้นว่า ควายดำลูกเผือก ฟันเจื้อกบ่ตันมันกืน ถ้าควายเผือกลูกดำนี่เป๋นกำเต้าเฒ่า เข้าสวนเปิ้นหยังเปิ้น มันฮ้าย มันซน ไล่ขวิด ไล่หยังตี๋เปิ้น อันนี้เอามาแปลเป๋นธรรมะ ได้หันชัดเจนเลย ควายดำลูกเผือก ฟันเจื้อกบ่ตันนี่หมายความว่า ป้อแม่เป๋นคนบ่ดี ตึงป้อตึงแม่เล่นไพ่กิ๋นเหล้า เป๋นจู๊กับผัวเปิ้นกับเมียเปิ้น ขี้ลักขี้จก ขี้แมดขี้แซ็บ ขี้เล่าหน้าจ๋าขวัญเปิ้น ขี้ดูแควนเปิ้น ขี้ประมาทเปิ้น อิจฉาริษยาเปิ้น มีหั้นหมด อันเนี้ยควายดำ ป้อก็ดำ แม่ก็ดำ บ่เข้าวัด บ่เข้าวา บ่ไปวัด บ่ไปวา บ่จ๋ำศีลกิ๋นตาน ถือว่านับถือศาสนาเก่า อยู่ในสำมะโนครัวศาสนาหยังมีหั้นหมด แต่ว่าตั๋วนี่บ่เข้าวัด บ่เข้าวา บ่สนใจ๋ในศีลในธรรมหยังสักอย่าง อันนี้เปิ้นฮ้องว่าควายดำ ถ้าลูกเกิดมาเป๋นคนมีศีลมีธรรม ไปบวชไปเป๊กอยู่วัดอยู่วา จ๋ำศีลบำเพ็ญภาวนา มีคนเคารพนับถือสักการะปู๋จา อันนี้เปิ้นฮ้องว่าลูกเผือก ฟันเจื้อกบ่ตันนี่หมายความว่าเอาครอบครัวทรัพย์สมบัติ แม้แต่ป้อแต่แม่ศรัทธาก็แป๋งหอแป๋งเฮือน ยกย่องเป๋นคนดี บางทีก็ได้โล่ ป้อแม่ได้โล่แถมซ้ำ ลูก ป้อแม่เป๋นคนตุ๊กข์คนยาก ลูกนี่เป๋นคนอุดมสมบูรณ์ ไปได้ผัวดีเมียดี เปิ้นอุปการะจ้วยเหลือแป๋งบ้านแป๋งจอง ซื้อรถซื้อลางหื้อป้อหื้อแม่ อันนี้ฮ้องว่าควายดำลูกเผือก ฟันเจื้อกบ่ตาน นี่หมายความว่า ทรัพย์สมบัติเข้าของเงินคำมาอยู่โละโละโละจ๋นบ่มีตี้ไว้ เปิ้นว่าอย่างอี้น่ะ ฟังถี่ๆ เต๊อะ ฟังตุ๊ลุงเต๊อะ มันเป๋นกำตี้ม่วนนะ แล้วเกิดมาขึ้นในอย่าง เปื้อเกิดมาเปิ้นจะหื้อสอนลูก ว่าหื้อเป๋นคนดี ดีกว่าป้อกว่าแม่ ถ้าป้อแม่เป๋นคนบ่ดีก็ผ่อเอากอยเอา เปิ้นดูแควน เปิ้นประมาท เสียเงินเสียทอง จ๋นบ่มีเงินทองส่งลูกส่งเต้าเข้าฮ่ำเข้าเฮียน บ่มีตี้อยู่ตี้อาศัย ไปแอบไปอ้างเปิ้น ลูกต้องเป๋นคนดี ต้องหมั่นฮ่ำหมั่นเฮียน ศึกษาเล่าเรียน บางคนนี่กรุงเทพฯ ยังบ่หันกำเตื้อ ลูกไปเหียเมืองนอกปู้นละ ไปอังกฤษปู้น อเมริกาปู้น ไปเยอรมันปู้น ไปฝรั่งเศสปู้น อันนี้ควายดำลูกเผือก ป้อแม่กิ๋นเหล้าอ่อแออ่อแออยู่บ้านน่ะ ลูกไปเมืองนอกปู้นแล้ว ป้อแม่เป๋นจาวไฮ่จาวนา ลูกเป๋นนายอำเภอ ลูกเป๋นผู้ว่าราชการจังหวัด ลูกได้เป๋นครูบาอาจ๋ารย์ เป๋นด็อกเตอร์ เป๋นผู้อำนวยก๋าน อันนี้ฮ้องว่าควายดำลูกเผือก ฟันเจื้อกได้ครับบ่ตานน่ะ มันโวยนำไป มันกืนนำไป มันออกมาเร็วนำไป แล้วควายเผือกลูกดำนี่เป๋นกำเต้าๆ ป้อแม่ดี มีความฮู้ เป๋นครูบาอาจ๋ารย์ เป๋นนายอำเภอ เป๋นปลัด เป๋นคนฮิคนหาทรัพย์สมบัติมาหื้อลูกหื้อเต้า แต่ว่าลูกนี่ดำ ประพฤติปฏิบัติบ่ดี ไปคบคนบ่ดี ไปเล่นเกมเล่นสะปะสะปืนตี้บ่ดีนะ ลุกขวายเหีย เฮียนหนังสือก็ติดอยู่ตลอดเวลา บึดติดอันนั้น บึดติดวิทยาศาสตร์ บึดติดภาษาอังกฤษ บ่เหมือนเปิ้น ป้อแม่ก็ตุ๊กใจ๋ เป๋นกำเต้าๆ กำเดียวไปบุบไปตี๋เปิ้น ตั๋วบ่ไปแต๊ เปื้อนฝูงไปก็ได้รวบรวมเอากั๋นหั้นหมดอะ กำเดียวก็ขึ้นโรงขึ้นศาล เป๋นกำนี่คือกำฟ้องกำร้องเนี่ย กำเดียวป้อแม่ก็ได้ไปไถ่ไปถอนเอาเงินทองปอบ่มีอะ จ๋นปอจ๋ำนองตี้ไฮ่ตี้นาหื้อลูกหื้อเต้า บ่าเยียะก็บ่ได้ ว่าบ่ฮักลูกบ่ฮักเต้า อันนี้ควายเผือกลูกดำเป๋นกำเต้าๆ ถ้าใผยังบ่เต๋มใจ๋เตื้อ ใค่หื้อตุ๊ลุงอธิบายมากกว่านี้ก็ บึดก็โทรศัพท์มาได้ เพราะว่ารายก๋านเฮายังมีแถมอันนึ่ง คืออันนี้เป๋นสุภาษิตกำโบราณ อันนี้ธรรมะในตางพุทธศาสนา อันนี้เป๋นข้อพิสูจน์ อันนี้ว่าด้วยก๋านพิสูจน์ว่าความเป๋นพวกพ้อง เป๋นปี้เป๋นน้อง เป๋นผัวเป๋นเมีย เป๋นตุ๊เจ้า เป๋นศรัทธากั๋น เป๋นลูกศิษย์กับครูบาอาจ๋ารย์ อันนี้เป๋นข้อพิสูจน์ว่าเป๋นผัวแต๊กา เมียแต๊กา เป๋นลูกแต๊กา เป๋นป้อแต๊แม่แต๊กา เป๋นครูบาอาจ๋ารย์แต๊กา เป๋นลูกศิษย์แต๊กา เป๋นนายจ้างแต๊กา ลูกจ้างแต๊กา เป๋นเปื้อนเป๋นฝูงแต๊กา เป๋นมิตรแก้วสหายแต๊กา เอาหยังมาเป๋นเครื่องพิสูจน์ เอาธรรมะเนี่ยเป๋นเครื่องพิสูจน์ มีอยู่หกอย่างเครื่องพิสูจน์ หมอยากับคนไข้อย่างเนี้ย อันนี้เป๋นเครื่องพิสูจน์ มีหกข้อ ใผมีปากกา มีสมุดจดไว้เน่อ จ๋ำไว้เอาสอนลูกสอนหลาน ครูบาอาจ๋ารย์ตังบวกเปาปู้นก็เกยโทรมาหาตุ๊ลุงว่าจดเอาไว้ เอาไปสอนลูกศิษย์ลูกหา แต่ว่าสอนกาว่าสมบัติของผู้นำ ผู้นำเนี่ยตั้งแต่ป้อเฮือนแม่เฮือนเป๋นต้นไป มีหกอย่าง นึ่ง มีความอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี วันนี้จะเอาเครื่องพิสูจน์ หมายความว่ารถจะดีกาบ่ดีกา ขับไปก่อนอย่างหมู่เนี้ย มะม่วงจะหวานกาบ่หวานกาเอี้ย ลองจิมไปก่อน อันนี้เป๋นเครื่องพิสูจน์ได้เลยว่า บ่าขามหวานกาบ่าขามส้มกา ผ่อเอาตี้ต้นตี้ฮากมันก็ตึงฮู้ คนจะดีบ่ดีกา คนจะเป๋นมิตรแก้วสหายคำแต๊กาบ่แต๊กา ผ่อเอาสมบัติห้าหกอย่าง ตุ๊ลุงจะเล่าหื้อฟัง นึ่ง เวลามีสมบัติ สอง เวลามีทรัพย์สินวิบัติ สาม เวลาข้าวยากหมากแปง ข้อสามนี่นะ เวลาข้าวยากหมากแปง สี่ เวลาสู้รบกับศัตรู เวลาสู้รบกับศัตรู ห้า เวลาอยู่ในราชสำนัก หก เวลาอยู่ในป่าช้า หกอย่างนี้เป๋นเครื่องพิสูจน์ เครื่องพิสูจน์ความเป๋นพวกพ้อง เป๋นปี้เป๋นน้อง เป๋นหยังกั๋น เป๋นลูกเป๋นป้อเป๋นแม่กั๋น นึ่ง เวลามีสมบัติ สอง เวลามีทรัพย์วิบัติ เวลามีทรัพย์วิบัติ ข้อตี้สาม เวลา ข้าวยากหมากแปง ข้อตี้สี่ เวลาสู้รบกับศัตรู ข้อตี้ห้า เวลาอยู่ในราชสำนัก ข้อตี้หก เวลาอยู่ในป่าจ๊า หกข้อนี้เป๋นเครื่องพิสูจน์ ว่าคนตี้ฮักกั๋นแต๊กา แปงกั๋นแต๊กา ชอบกั๋นแต๊กา เป๋นมิตรแก้วสหายคำกั๋นแต๊กา เป๋นครูบาอาจ๋ารย์แต๊กา เป๋นลูกศิษย์แต๊กา เป๋นนายจ้างลูกจ้างแต๊กา เป๋นคนไข้กาแต๊กา เป๋นพยาบาล เป๋นหมอแต๊กา เป๋นหัวหน้าแต๊กา เป๋นลูกน้องแต๊กา ฮู้ด้วยคุณสมบัติหกอย่าง ว่าไปว่าไปเวลาเหลือน้อย และตุ๊ลุงจะได้แบ่งเวลาอู้กับปี้กับน้องแถม สนทนาปราศรัยกั๋น บ่าเดี่ยวนี้จะขอเวลาอธิบายเนาะ อธิบายหื้อปี้น้องตังหลายฟังว่า เวลามีสมบัตินี่หมายความว่าจาใด ข้อนึ่ง อันนี้ก็ปอจะฮู้กั๋นแล้ว คนตี้เข้าใจ๋ คนใหญ่แล้วบ่ต้องใผสอน จิฮีแม่นจรใผสอนมันเต้น เวลานี้ เวลามั่งมีสีสุขนี่มีก้าปี้ก้าน้อง มีสมบัตินี่นะ มีก้าเปื้อนป๊อง มีก้าฝูง ใผก็ฮู้จักปะตกปะเสี้ยง เวลามีทรัพย์สมบัตินี่ ใผก็มาต๋อม ดังตี้ตุ๊ลุงเกยเสนอไปว่า เมื่อบ่ถูกหวยนี่บ่มีใผฮู้จัก พอถูกหวยรวยเงินมาหน้อย มีก้าเปื้อนก้าฝูง มีก้าคนมาขอ มีเป๋นเปื้อนเป๋นฝูง เป๋นปี้เป๋นน้องกั๋นละ โอ้ นั้นหลานข้าโล โอ้ วัดนั้นวัดนี้เปิ้นสอนดี ข้าก็เกยไปอยู่ละโล วัดนั้นวัดนี้ ตี้เขาว่านิมนต์ตุ๊เจ้าวัดนั้นน่ะ ไปอยู่วัดแถมวัดนึ่ง เขาว่าดีกว่าตุ๊เจ้าเดี๋ยวนี้ก็บ่ฮู้ด้วยนะ มันค่ายมันดีเหลือขนาดนะ คือตี้มันดี ค่ายมันดี หมายความว่าโปรโมเตอร์มันดี ค่ายมันดี เหมือนกับนักมวยน่ะ ออกจากค่ายนั้นมาค่ายนี้มาแล้วก็มั่นใจ๋แล้วว่าอั้น ลองวัดใดตี้มันบ่ดีบ่ดักน่ะ บ่บอกบ่อู้เหียเลยว่าเกยได้อยู่วัดนั้นวัดนี้มา เพราะว่าค่ายมันบ่ดี สำนักมันบ่ดี ออกจากสำนักดีๆ มาแล้วก็ดี ดีไปละ แต่คนเนี่ยบ่ฮู้เตื้อ เวลามีทรัพย์สมบัตินี่มีก้าปี้ก้าน้อง กำบ่าเก่าเปิ้นว่า เวลามีเก้าป้า 10 ป้า เวลาตกถอยจ๊า น้าคนนึ่งก็หายไป ใผบ่มาใก้บ่มาก๋าย เพราะอะหยัง เพราะตุ๊ลุงฮู้ ศึกษาด้วยตนเอง เวลาเมื่อเฮาตุ้ยปีดีงามนี่ มีก้าลูกก้าหลาน มีก้าลูกศิษย์ลูกหา เวลาผอมก็ล่องก้องอย่างเงี้ย บ่ใค่มีละ ลูกศิษย์ลูกหา คล้ายๆ กับว่าเป๋นตี้บ่อุ่นใจ๋ละ เปิ้งบ่ได้เมินละ ตุ๊ลุงนี่เปิ้งบ่ได้เมินละ ก็เลยไปติดกับลูกศิษย์ลูกหาอย่างอื่น โอ้ อันนี้เป๋นต้น ฮู้ตั๋วเก่า มันเป๋นความจริงแต๊เน่อ ปี้น้องตังหลาย เวลาเป๋นดีนี่ ตังใดก็เป๋นแม่ป้าหมด เป๋นน้าเป๋นอาไปหมด เวลาตกถอยจ๊า น้าคนนึ่งก็หายไป ปี้ก็หาย น้องก็หาย บ่มีใผคบหาสมาคมกับ บ่มีใผไปลื่นไปเกยกับ พิสูจน์ได้เลยว่าคนคนเนี้ยอย่าไปคบ บ่ใจ้ป้อแต๊ บ่ใจ้แม่แต๊ บ่ใจ้คนจริงใจ๋กับเฮา เวลาเฮาบ่มีทรัพย์สมบัตินี่ เฮาก็เฉยๆ ไว้เหียเต๊อะ บ่ไปว่าหยังหื้อเขา ฮู้ใจ๋ละ อ๋อ คนคนนี้ละ แต่ก่อนเกยมาเปิ้งปะอาศัย เกยมาทำบุญทำตานในวัด บ่าเดี่ยวนี้ฮู้นิสัยละ เป๋นอย่างเงี้ย ปี้น้องตังหลายก็เหมือนกั๋น หื้อเข้าใจ๋เอา เนี่ยเป๋นเครื่องพิสูจน์ เครื่องพิสูจน์ตี้เขาพิสูจน์คนกิ๋นเหล้าเมาเหล้ากา มีเครื่องวัดความแอลกอฮอล์กอเฮออย่างหมู่เนี่ย เป๋นเครื่องพิสูจน์ เป๋นเครื่องวัดเครื่องตวง เฮามีกี่กิโล มีกี่กิโลก็ย่ำต๋าจั้ง ฮู้ตันที ต๋อนต๋าจั้งมันเบาไป แสดงว่าน้ำหนักมันลดไป ต๋าจั้งมันขึ้น แสดงว่าน้ำหนักมันขึ้น คนตี้จะดีบ่ดีกับเฮานะ พิสูจน์เอาได้อย่างอี้ เป๋นผะหมอกผะหมาน คนใดเสมอต้นเสมอป๋ายนี่ก็ยังจื้อว่าเป๋นเปื้อนเป๋นฝูงกั๋นได้อยู่ อันนี้เวลามีทรัพย์สมบัติเป๋นข้อนึ่ง อธิบายหื้อปี้น้องตังหลาย เนี่ยจะใดจะหื้อมันแจ่มแจ้งแถมกึ๊ดใจ๋เอาคนเดียว เมื่อเฮามั่งมีสีสุข มีทรัพย์สมบัติ มีหน้ามีต๋า มีคนมากู้นมาเกย พอเฮาเสื่อมจากทรัพย์สมบัติแล้วก็หายแซบหายสอยละ จะฮู้ได้อย่างเอี้ย สองข้อรวมกั๋นเน่อ เวลามีทรัพย์สมบัตินะ เวลาวิบัติ วิบัตินี่ก็คือหมายความว่าล้มละลาย ล้มละลาย วิบัตินี่นะ เวลาเฮาตกตุ๊กข์ได้ยากนะ เวลาตกถ้อยจ๊า น้าคนนึ่งก็หายไป อธิบายกั๋นสองข้อรวมกั๋น เวลามีทรัพย์สมบัติกับเวลามีวิบัติ มีทรัพย์วิบัติ มาเมื่อมีมั่งมี มีมิตรมากมายอะ เมื่อไม่มีหมูหมาก็ไม่มามอง นี่เขาว่ากั๋น อันนี้เป๋นเครื่องพิสูจน์นะ บ่ได้มรรคได้ผลเนี่ย เป๋นเครื่องพิสูจน์บ่ดาย เป๋นเครื่องพิสูจน์ เวลามีหน้ามีต๋า มีจื้อมีเสียง กาเวลาได้มีทรัพย์สมบัตินี่มีปี้มีน้องนัก วงศาคณาญาตินัก พอเผื่อวิบัติมา เมื่อลูนมาข้อตี้สอง บ่ฮู้จักละ ใผตี้ไหนฮะ ใผตี้ไหนฮะ บ่เกยฮู้จักนะ ถ้ามั่งมีศรีสุข มีหน้ามีต๋านี่ฮู้จักกะ เป๋นญาติเป๋นปี้เป๋นน้อง เถิงบ่ใจ้ญาติใจ้ปี้ใจ้น้องกั๋นสักอย่างก็มากู้นมาเกยได้ หื้อจ๋ำใส่ใจ๋ไว้ เพราะฉะนั้นจงจ๋ำกำตี้ว่า เจ็บแล้วต้องจ๋ำ เมื่อเฮาเจ็บแล้วก็เปิ้นเฉยต่อเฮา เฮาก็ต้องเฉยใส่เปิ้นละ เปิ้นบ่อาลัยใยดีหยังกับเฮา เฮาก็บ่ต้องอาลัยใยดีกับเปิ้น อันนี้เป๋นธรรมะออกตั๋วมา ละกับใผก็ต๋ามเต๊อะ ตี้ฮู้ตั๋วอย่างอี้ ก็เอากั๋นเป๋นปี้เป๋นน้องกั๋นอย่างเก่าอย่างเดิม จะไปดูแควนกั๋น เอากั๋นเป๋นมิตรแก้วสหายคำอย่างเดิม ไปมาหาสู่กั๋น จะไปกึ๊ดว่าเขาตกตุ๊กข์ได้ยากและจ้วยหยังเหลือเฮายังบ่ได้ จะไปประมาทลาสา ตี้ดูแควนบ่ได้ อย่างตี้ตุ๊ลุงนำมาเสนอนะ ไก่บ่มีนมก็เลี้ยงลูกได้ งูบ่มีตี๋นก็ขึ้นต้นไม้ได้ ปูบ่มีหัวก็เตียวได้ เนี่ย ตี้ว่าวันซืนเนี่ย และก็ลูกคนเลวก็ยังเป๋นคนดีได้ ไปฮับใจ๊เจ้าฟ้ามหากษัตริย์ปู้นก็ได้ ลูกคนโง่ เมื่อลูนมา ป้อแม่ ลูกคนโง่ ป้อแม่เป๋นคนโง่ ลูกเป๋นนักปราชญ์ก็ได้ ลูกคนจ๋นยังเป๋นเศรษฐีก็ได้ เฮาจะไปประมาทลาสา ยังคบหาสมาคมกับกั๋นอย่างเก่าอย่างเดิม เถิงเขาบ่มีทรัพย์ก็ต๋ามเต๊อะ เมื่อมีทรัพย์ไปหาเปิ้น เมื่อบ่มีทรัพย์ไปหาเปิ้น หมู่เนี่ย หื้อคนฟังได้พิจารณาเอา ตี้กำเปิ้นว่า ราชสีห์นอนหลับอยู่ หนูก็บ่ฮู้ว่าเป๋นราชสีห์ ไต่ขึ้นไต่ล่องรบกวน กำเดียวราชสีห์ก็อดบ่ได้ เอาตี๋นย่ำไว้ หนูบอกว่า โอ้ ขอไว้จีวิตข้าเต๊อะ ข้าบ่ฮู้ว่าเป๋นพญาราชสีห์ ราชสีห์ก็จะฆ่าติ๊กๆ อะ อ้างหั้นอ้างนี่ บอกว่าถ้าต้านเดือดร้อนหยังข้าจะจ้วยเน่อ พญาราชสีห์ว่า เออ ตั๋วใดอี้มาจ้วยได้อย่างใด อ๋อ บ่เป๋นหยังนา ขอป่อยข้าเต๊อะ ไว้จีวิตข้า ข้าตั๋วน้อย ราชสีห์ก็เลยป่อย อ๋อ แถมวันนึ่ง ราชสีห์ไปติดบ่วงนายพรานก็ เปิ้นใส่แฮ้วไว้อะ ไปติดบ่วง ดิ้นจะใดก็บ่หลุด ฮ้องเต๋มบ้านเต๋มเมือง ราชสีห์มันเสียงดังอย่า เออ อม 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 หนูได้ยินเข้าใส่ โอ้ นี่เป๋นพญาราชสีห์โลก ก็เลยไปผ่อ โอ้ ไปติดบ่วงของนายพรานน่ะ เอาเขี้ยวสองซี่ตังหน้าน่ะ ขบเจื้อกบ่วงของนายพรานเตื้อน้อยเตื้อน้อย ตี้สุดมาก็เจื้อกนั้นก็ปุด ราชสีห์ก็เป๋นอิสระได้ ฟังเต๊อะเน่อ ปี้น้องตังหลาย ตี้ใผฮู้โทรมาบอกตุ๊ลุงว่า ฟังตุ๊ลุงแล้วมันม่วนนะ ได้ฮับความฮู้นะ เอามาประดับประดาตั๋วต่างหาก โอ้ ดีอกดีใจ๋กับปี้กับน้อง ตี้ตุ๊ลุงไปบ่มีเจตนาฮ้ายหยังสักอย่าง มีเจตนาดี แต่ก่อนเมื่อยามหนุ่มยามก๋ำก็ไปเตศน์ต๋ามบ้านต๋ามเมือง หลายตี้หลายตาง เฉลี่ยแล้วก็ตึงวันนี้เต๊อะ เดือนปี๋นึ่ง 365 วัน วันสองเตื้อก็มี บางวันก็บ่มี วันสามสี่เตื้อก็มี มาเฉลี่ยแล้ว ปี๋นึ่ง 365 วัน บ่าเดี่ยวนี้มันไปบ่ได้แล้ว ลูกศิษย์ลูกหาเปิ้นก็ปากั๋น อันสร้างสถานีวิทยุกั๋นน้อยๆ เพื่อชุมชน หื้อมันอยู่ตวยกั๋นอย่างมีความสุข บ่หื้อดูแควนกั๋น บ่หื้อประมาทกั๋น บ่ว่าศาสนานั้นดี ศาสนานี้ฮ้าย มีแผนก๋านตี้จะฮุบเอาบ้านเอาเมือง ศาสนานี่มันบ่ได้เกี่ยวกับกฎหมาย บ่ได้ว่าก๋านเงินก๋านทอง หื้อคนดี คนจะดีบ่ดีก็เอาเต๊อะ เอาเผยแพร่ศาสนาของใผของมัน แต่อย่าไปประมาท อย่าไปดูแควนกั๋น จะไปใส่ร้ายป้ายสีกั๋น ต่างคนต่างเผยแพร่ศาสนา ออกวิทยุ จะไปว่าหยังหื้อกั๋นก็แล้วกั๋น คนเฮามันมักบ่เหมือนกั๋น บางคนมักเผ็ด บางคนมักเก็มอย่างนั้นน่ะ เออ มัน 6 โมงเกิ่งต๋ามสัญญาแล้วเนาะ ฮัลโหล ฮัลโหล นมัสก๋านเจ้า เออ ค่ะ อันนี้ถาม กำเดียวกั๋นเน่อ บ่ได้ยินทีเฮ้ย ฮัลโหล เจ้า เออ เออ อันเจ้าก็มีจะมาถามหน่อยเนาะ เออ มาถามว่า อันเดี๋ยวนี้เปิ้นมีพระมหากระจายนะ เออ ว่าเปิ้นบ่มีตี้ไว้อะ เปิ้นหื้อเอามาปู๋จาเอี้ย เออ จะเอามาไว้บ้านได้ก่อเจ้า มันบ่ใหญ่อะ โอ้ หนัก 8 กิโล โอ้ มีตี้ไว้ว่ะบ้าน แต่ตี้มี มีตี้เปิ้นตี้บ่มีตี้ไว้อะ เปิ้นฮ้องเปิ้นกรีดอะ เปิ้นบ่เอาละเอี้ย เออ เปิ้นก็ได้เอาไปเต๊อะเอี้ย เอามาไว้ไหว้ จะเอามาไว้บ้านไว้ไหว้เจ้า โอ้ ดีก่ะ แล้วมันสูงมี 10 นิ้วก่อน เออ แล้วหน้าตักมี 9 นิ้วอะ โอ้ 9 นิ้วก็ดีก่ะ วิเศษก่ะ หน้าตัก เก้าหน้าเก้าต๋า เจ้า แล้ว โอ้ จะเอาไปบวชตวยเอี้ย เอาไป เออ เอาไปสมโภชนะ เจ้า เออ เปิ้นจะเปิดต๋าพระเจ้าวันพูกวันฮือ โอ้ ดีละ ดีละ เอาไปฝากเปิ้นเนาะ เจ้า เออ เออ ถ้าบ่มีอันเนี้ย บ่มีขี้ผึ้งปิดต๋าได้ก่อ บ่ปิดก่อ อ้าว บ่เลอะบ่เตยอย่างขี้ผึ้ง โอ้ ขี้ผึ้งธรรมดาตี้เป๋นคุบก็ได้อะ ส่วนมากนี่เปิ้นเอาปิดต๋าพระพุทธเจ้าเนาะ อ๋อ อันนี้บ่เป๋นหยังเนาะ บ่เป๋นหยัง บ่มีขี้ผึ้งก็ได้ เนาะ ถ้าถามเปิ้นนานว่า เปิ้นว่าเอาผ้าขาวคลุมไว้เหีย เออ คลุมไว้ คลุมหน้าคลุมต๋าเปิ้นก็ได้ แล้วบ่ ต๋านี่บ่ต้องขี้ผึ้งปิดก็ได้ เออ เนาะ บ่ติดก็ได้ เจ้า บ่ติดก็ได้ มันขี้ผึ้งติดนั้นส่วนมากตี้หันนั้นเปิ้นเอาติดพระพุทธรูป เจ้า ก่อนตี้จะตรัสรู้น่ะ มีลูกสาวของพญามารมานั้นเปิ้นน่ะ เจ้า มารบกวนเปิ้นน่ะ เจ้า แล้วก็เปิ้นก็หลับต๋าเหีย ขี้ผึ้งติดหน้าติดต๋าเนี่ยก่ะเนาะ เจ้า เออ เป๋นธรรมเนียมบ่ได้ มันเป๋นหินศิลาแลงอะ โอ้ จั้นเหมาะก่ะ เนาะ ถ้าเปิ้นก็ว่าเจ้าของเก่าเปิ้นว่านะ ก็ว่าไอ้เต๊อะมันหนัก มันจุ่ม มันเย็น เย็นอยู่นี่นะ อ๋อ เย็นก่ะ หินนั่นเย็นเนาะ ถ้าห้องเปิ้นนี่มันต้องมีกับผ้ากับครัวห้องผ้าเปิ้นน่ะ เออ มันรุงรังเปิ้นว่าเอี้ย เออ เออ เอาไว้เต๊อะเนาะ เจ้า เอามาไว้เหีย สัจจะอธิษฐาน เจ้า ก่อนตี้จะเอามาก็ขอยกมือไหว้ ขอไปไว้เป๋นสิริมงคลกับบ้านกับจองเนาะเอี้ย แล้วไปฝากตี้วัดเนาะ เปิ้นจะสมโภช เออ เปิ้นจะ เปิ้นบวชแล้วก็เอามาเลย เออ เนาะ เอามาเนาะ อันนี้เอามาแต่วานี่นะ เออ เขาว่า เออ ขอนิมนต์เปิ้นมาอยู่เฮ้ย เออ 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 เอาน้ำล้างเหียเนาะ เช็ดถูเปิ้นเหีย เอาน้ำส้มป่อยเนาะ เออ เปิ้นมนต์กับขี้ฝุ่นน่ะ เออ เออ ดีละ ดีแล้วเนาะ ครับ เอี้ยเนาะ เออ โชคดีเนาะ เออ พระสัตว์พระเจ้า เออ ดีแล้ว เอามาไว้เต๊อะ สังกระจายแต่ก่อนมันงาม ไปไหนแม่ญิงหุม บ่ฮู้ตั้งปฏิบัติธรรมเนี่ยก่ะ ก็เลยแป๋งตั๋วเป๋นขี้ปุ๋มใหญ่เหีย ก็เลยมีใผใก้ไปก๋ายเนี่ย เออ แม่ญิงก็ได้นะ เวลาเปิ้นงามนี่ไปติดเปิ้น เวลาเปิ้นบ่งามนี่ไปใก้ไปก๋ายเปิ้นละ เนี่ย เวลามีทรัพย์สมบัติเนี่ย ฮัลโหล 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 เออ ดีก่ะ อ๋อ ติดแล้ว ได้ยินแล้วเหรอ ติดแล้วก่ะเจ้า เออ ได้ยินละ ตี้เจ้าได้ยิน เออ ได้สายเจ้าตุ๊ลุง เออ ตุ๊ลุงอันเล่าเรื่องอันราชสีห์กับหนูนี่ เมื่อจะไปละอ่อน ป้อแม่ก็เคยเล่าหื้อฟังเนาะ เออ จ๋ำได้อยู่ เจ้า เออ ก็เลยจ๋ำกำป้อแม่เล่า กำโบราณนี่นับถือไว้ดีเนาะเจ้า คือว่าเปิ้นว่าคนล้มอย่าข้ามไงเนาะ เออ นั่นน่ะ ทำนองนั้นน่ะ คนล้มอย่าไปข้าม เจ้า คนตุ๊กข์บ่ดีดูถูกเปิ้นเนาะ คนรวยก็บ่ดีอิจฉาเปิ้น ต้องถือคติว่ากรรมใผบุญมันเนาะ แม่นก่ะ เจ้า เจ้าก็เลยจ๋ำกำเนี่ย เจ้าเอาเป๋นคติเตือนใจ๋เจ้าอยู่อะเจ้า เออ นั่นก่ะ เจ้า ฟังตุ๊ลุงเล่าเรื่องลูกเรื่องป้อเรื่องแม่เรื่อง เออ ดำเรื่องขาวนั้นถูกหมดอะเจ้า มันจึงมีต๋ำฮาอีกหมด เป๋นกำเฒ่าๆ เนาะ เจ้า ฟันเจื้อกบ่ตัน เจ้า เออ เออ มันจึงมี หรือว่าอดีตหรือว่าปัจจุบันเนาะ เนาะ เนาะ ซึ่งมีเหมือนกั๋น มีเหมือนมาตั้งแต่อดีตแล้วเหรอ กำอันเฮาไปได้สืบกำเปิ้นอยู่แล้วเนาะ เจ้า แต่ว่าเฮาถ้าได้ยินเฮาก็ปรับปรุงอย่า เจ้า เฮาจ๋ำกำโบราณ จ๋ำกำตุ๊เจ้าเปิ้นสอนเปิ้นสั่ง เฮามาเตือนจิตเตือนใจ๋เฮา เตือนลูกเตือนหลานเนาะ ไปหาปี้หาน้องก็อย่าไปหาคนรวยอย่างเดียว เจ้า มันเขาตุ๊กข์เหลือเฮา ยากเหลือเฮาก็ไปหากั๋น เจ้า เฮาถือเป๋นปี้เป๋นน้องอยู่ เจ้า เออ เวลามีหยังเฮาเผื่อเหลือกั๋นได้ก็เผื่อเหลือกั๋น เนาะ โอ้ จ้วยกั๋นไปอะกะ เจ้า บ่ดีรังเกียจรังงอกั๋นเนาะ โอ้ เป๋นเนี่ย หยังอยู่ด้วยมันมีความสุขเนาะ เจ้า งอใส่กั๋นเนี่ย ถ้าใผทำได้อี้กู้ครอบครัวนะ มันก็ดีเนาะตุ๊ลุงเนาะ นั่นก่ะ ก็ใค่มันเป๋นกู้ครอบครัว มันเป๋นไปบ่ได้ มันก็เป๋นยากจิตใผใจ๋มันจ้ะ แม่นน่ะ แต่คนถ้ามันฟังธรรมะ มีจิตใจ๋มีธรรมะ มันก็ดีกับตั๋วเอง ดีกับ เออ ดีกับตั๋วเองแต๊ เจ้านี่หมั่นฟังตุ๊ลุง ฟังตุ๊เจ้า โอ้ เออ ตี้เปิ้นสอนเปิ้นสั่งนะเจ้า ยินดีเน่อ เจ้า ขอบคุณเจ้า เออ ฝากไว้ ไปอย่างนั้นเน่อ เจ้า บุญฮักษาเน่อ เจ้า ครับ อยู่ดีมีสุข อายุมั่นขวัญยืน ตุ๊ลุงได้อธิบายไปสองข้อเหียแต๊ วันพูกก็ได้อธิบายต่อแถมเนาะ ได้สองข้อเหียแต๊ แล้วเวลามัน 6 โมงเกิ่งป๋ายละ ลุกเน่อ บ่าเดี่ยวนี้ขวายแล้วนะ ฮัลโหล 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 สองโหล สามโหล ฮัลโหล โอ้ เออ เออ ลุง เออ อ๋อ นี่ผมโทรมาจากละปูนเนาะตุ๊ลุง โอ้ บ้านหยังแน่ โอ้ บ้านหมู่เปิงตุ๊ลุง อ๋อ หมู่ เมืองจี้ เออ โอ้ เมืองจี้ เมื่อก่อน โอ้ ดี ดี ลุกเจ๊าตึงวันเลยตุ๊ลุง เออ เออ ตั้งตุ๊ลุงว่ามาเอาตั๋วมาอัน สอนต๋อนเจ๊านี่เนาะ เออ ครับ โอ้โห ลูกสาวครับ โอ้ เมียก็หยังเขาลุกฟังตุ๊ลุงนะ หมู่ ตุ๊ลุง ครับ ครับ เออ แต่ว่านี่นะ เออ ไปวัดพระบาทสี่ร้อยเนาะตุ๊ลุงเนาะ เออ โอ้ แล้วก็พอดี พุทธวัตรเปิ้นคือเนาะตุ๊ลุงเนาะ โอ้ เหมาะแต๊ๆ โอ้โห ไปหันนี่เปิ้นตุ๊ลุง ว่าก้าเป๋นล้าน 40 แล้วก็ไปตี้แรกว่าจะไปแวะตุ๊ลุงก่อน เออ แล้วก็เดี๋ยวก็ฟั่งไปปู๊นก่อนเนาะ วัน เออ ไปก็เดี๋ยวตุ๊ลุง เออ แล้วพอดีไปก็อัน โอ้ ไปหันอัน ไอ้ปิ๊กไม้มาแวะหาตุ๊ลุงนี่กะ เออ ไปปู๊นมันก็ไก๋เห็นเนาะตุ๊ลุงเนาะ เออ เออ แม่นน่ะ โอ้ แล้วพอดีไปหันนะกะตุ๊ลุง เปิ้นเขียนหยังกำปริศนานะว่าแม่ญิงเอาผัว ป้อจายออกลูกเนาะ เออ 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 แล้วก็มีหั้นแหมกำนึ่ง แล้วก็อันแฮ้งสามตั๋ว เออ แล้วก็อันลงมันหนองสีแจ้งเนี่ยตุ๊ลุง เออ เออ เขียนหื้อตุ๊ลุงสอนว่าอันอย่างใดนะครับ ลองอธิบายลอง เออ ไปถามเปิ้นแล้ว ครับ หนองสีแจ้งนั่นก็คือกำแปง แฮ้งสามตั๋วก็คือพระพุทธ พระธรรม พระสงฆ์ อ๋อ แล้วก็แม่ญิงมารป้อจายเกิดลูกนั้น หมายความว่าแม่ญิงเกิดลูกในบ้าน แล้วก็เอามาหื้อตุ๊เจ้าเลี้ยงเอกอะ อ๋อ เกิดลูกในบ้าน ตุ๊เจ้ามีแม่ญิง เออ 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 แล้วก็แฮ้งสามตั๋วเนาะตุ๊ลุง ว่าพระพุทธ พระธรรม พระสงฆ์ อ๋อ เออ ว่าอั้นโน่ พระพุทธ พระธรรม พระสงฆ์ อ๋อ แฮ้งนี่มันกิ๋นกับของต๋ายอะ เออ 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 คนตี้เปิ้นบ่ตานก็เปิ้นก็บ่ได้กิ๋นอีกอะ เออ ไปลู่ไปแย่ง ไปขอเมตต๋าผาลมเปิ้น ก็บ่มี ตุ๊เจ้าต๋นใดไล่ขึ้นไล่ล่องเซาะไปขอเมตต๋าผาลมเปิ้นน่ะ อันนั้นก็บ่ใจ้ตุ๊เจ้า เนี่ย เปิ้นปริศนามันเลิกโลก เออ เออ บิณฑบาตก็เหมือนกั๋น บ่ใจ้เข้าไปเหียในบ้านในจองในหอในเฮือนอย่างนั้น เตียวไปอย่างนั้นน่ะ ใผหื้อก็จุกเหีย เปิดฝาหื้อเปิ้นใส่เหีย ใผบ่หื้อก็แล้วไป เอ้ย แฮ้งนี่มันกิ๋นกับของเน่าบ่โล ของต๋ายบ่โล ของบ่ต๋ายมันบ่กิ๋น มันบ่เบียดเบียนใผ เออ เนี่ย แฮ้งสามตั๋วนะ โอ้ ดีแต๊ เออ ดีแต๊ๆ เออ นะครับ โอ้โห แต่ก่อนนี่ผมก็เนาะ ปูเนาะ เออ โอ้ มาเปิดฟังปะตุ๊ลุงกะตุ๊ลุง ฟังเมินละ ก็หลังจากนั้นก็ฟังมาเรื่อยๆ เนาะ ก็จะโทรมาหาตุ๊ลุงก็บ่ตันไปสักเตื้อ เออ ได้ฟังนะครับ แล้วจะแวะมาหาตุ๊ลุง แต่ว่าก็มาแผวเฟซบุ๊ก 5 โมงแล้วตุ๊ลุงเนาะ โอ้ มันค่ำละ แล้วก็มันก็บดๆ มืดๆ เดี๋ยว เออ ก็จะเข้าไปหาตุ๊ลุงก็ เออ เป๋นหยัง เออ จะเข้าไปวัดตุ๊ลุงก็อัน ก็มันค่ำ ก็ตุ๊ลุงจะ เออ เออ อันเนี่ยกะ ก็เลยว่า เออ วันใหม่กั๋นเนี่ยเนาะ เออ นะครับ ส่วนมากพักผ่อน เป๋นหยัง อันแหละ เออ อ๋อ ส่วนมากพักผ่อน ลุงครับ บ่เป๋นหยังเน่อ ไปเลย เออ วันหน้าวันต๋าก็มาปะมาปบกั๋นก็ได้ ครับ แล้วก็อันที่ถามตุ๊ลุงเหมือนกั๋น ว่าจะบางทีนะตุ๊ลุง อย่างงานศพงานหยังนี่เนาะ เออ พ่อแม่ต๋ายก็เปื้อนฝูงเปิ้นต๋ายกั๋นนี่นะ แล้วเปิ้นสอบบวช บวชเหียกำเดียวแล้ว แต่หมายถึงเสร็จพิธีอย่างเงี้ย หมายถึงไปเสียศพ แล้วก็อันตี้เสียเอ๊ะตุ๊ลุง มันจะได้บุญได้กุศลได้ผละอานิสงส์อย่างเงี้ยตุ๊ลุงฮะ อย่างเงี้ย เอ๊ะ อันนี้มันเป๋นมติบ่ดาย บวชเอามติ ก็จะอู้ย่อๆ หื้อฟังเนาะ ครับผม ครับผม เออ ไปฟัง ฟังหูแล้วเน่อ ครับ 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 ปี้น้องตี้ฟังตังหลายก็ฟังไว้เหีย ครับ มันเรื่องของเรื่องมัน เปิ้นมีธรรมผูกนึ่ง เปิ้นว่าสองผัวเมียน่ะ โอ้ บ่เยียะหยัง บ่เข้าวัดเข้าวา บ่จิมศีลภาวนา หันตุ๊เจ้าก็จังอะหยังหมู่นี้ก่ะ ไปเซาะหาของป่า ฆ่าสัตว์ตัดจีวิต ตัดหลัวตัดฟืนมากิ๋นตึงวันตึงวัน แล้วมีลูกคน ลูกคนนี้ก็อย่างตี้ตุ๊ลุงว่าตะเกียเนี่ย ควายดำลูกเผือกเนี่ย เป๋นคนมีจิตศรัทธาเลื่อมใส เป๋นคนมีศีลมีธรรม วันนึ่ง ไปปะใส่ตุ๊เจ้าไปบิณฑบาต โอ้ มีความเลื่อมใส กิริยามารยาทดี ก็เลยไปถาม ว่าอันบวชเป๋นอย่างนี้ เนี่ยก็ ตุ๊เจ้าก็เลยอู้หื้อฟังว่าบวชในสำนักพระพุทธเจ้า บ่หื้อเบียดเบียนใผหยังใผ บิณฑบาตเมื่อเจ๊าก็เป๋นก๋านออกก๋ำลังไปในตั๋ว โผดคนหื้อได้ป๊นจากความทุกข์ความยาก หื้อสบายใจ๋ได้ หื้อกิ๋นหื้อตานเนี่ยก็ขอบวช ตุ๊เจ้าต๋นนั้นว่า โอ้ บวชบ่ได้ ไปขออนุญาตกับป้อกับแม่เหียก่อน พอดีไปขออนุญาตกับป้อกับแม่ บ่หื้อไป ลูกมีคนเดียวอย่างเงี้ย ก็เลยบ่กิ๋นข้าวอีกอะ อ่อนไป อ่อนไป ก็เลยสองคนปรึกษากั๋นว่า เอาไปบวชก็บวชเต๊อะ เนี่ย ก็ลูกไปบวช บำเพ็ญภาวนาอีกอะ มีศีลมีธรรมอย่างครูบาเจ้าศรีวิชัยเนี่ย เอาเข้า เอาเข้าก็คนเลื่องลือเคารพสักการะปู๋จา วันนึ่งแม่มันกับป้อมัน แม่มันนี่ก็ไปเอาหลัว ไปนั่งใต้ต้นไม้ เอาหลัวมาแล้วพัก ฝัน จะเป๋นฝันกา เป๋นความจริงบ่ฮู้ มีป้อจายสี่คน นุ่งผ้าแดงมาจับเอานางไป ไปจะตกมรณก เพราะนางบ่ได้ทำบุญทำตานอย่างสักอย่าง ไปหันจะเปลวไฟมีสีแดงสีเหลืองงาม โอ้ ก็มาหันสีผ้า มานึกเถิงสีผ้าลูกข้า เออ สีไฟนี่อย่างงามแต๊งามว่า มันเหลืองเรืองงามเหมือนลูกข้าเมื่อบวชใหม่อันเนี้ย แล้วก็เอาไปจับมรณก จ่ามรณก เอาไปตกมรณก ไฟดับ ปะตกไปเสี้ยงไฟมรณก ครับ สองเตื้อสามเตื้อ ก็ฮ้องมาสอบสวนว่าบ่ได้ทำบุญทำตานหยัง ครับ มีอย่างเดียวนะ ลูกข้าไปบวชปู้นเอี้ย อ๋อ เออ แล้วก็เลยบ่หื้อตกมรณกกำ ครับ สั่งสอนนางว่าหื้อกิ๋นหื้อตานเน่อ ครับ เออ ก็เลยเอาปิ๊กมาสู่บ้าน นางก็คึกตื่นขึ้นมา มาเผียวบ้าน มาอู้คนตังหลายฟัง อันเนี้ยเปิ้นว่าวิญญาณของคนต๋ายนะ บางทีอาจจะหันชายผ้าเหลืองตี้เขาว่าน่ะ หันป๋ายผ้าเหลืองของลูก ตาตี้จะไปตางมรณก หันผ้าเหลืองของลูกเวลาบวชหื้อน่ะ กลับปิ๊กขึ้นมาเหีย บ่ไปตกมรณกสักกำ อันเนี้ย อ๋อ ย่อๆ นะ อ๋อ เอากำมันยาวแบบนี้ก่อน เข้าใจ๋ก่อเดี๋ยวนี้ เข้าใจ๋ก่อ ครับผม เออ น่ะ เข้าใจ๋แล้วเนาะ เออ เพราะฉะนั้นบางคนก็ว่าเอาผ้าเหลืองมาเล่น ครับ เออ มันบ่ฮู้เก๊าฮู้เหง้ามัน ครับ คนตี้บ่ฮู้เก๊าฮู้เหง้านี่อันตรายนะ เออ เอา เออ เอา อู้ก็เคยอู้ตุ๊ลุงเหมือนเนาะ เออ คนอื่นโห เออ ตุ๊ลุงเนาะ ครับ คนอื่นเนาะ เข้าใจ๋ เออ เออ เหมืองจี้ปู้นแต๊ ครับ เหมืองจี้ ละปูนครับ บ้านหมู่เปิ้งนะครับ หมู่เปิ้งเนาะ คือไอ้บุญธรรมเน่อ เป๋นกรรมการวัดโดยตุ๊ลุง โอ้ แหละ เออ บุญธรรมเนาะ ครับ ครับ บุญธรรม ดีแล้วเนาะ ตุ๊ลุงเนาะ ได้ยินชัดก่อ เออ ได้ยินชัดดีตุ๊ลุง โอ้ ได้ยินชัดดีเนาะ เออ ฟัง บุญ ปู๋จา เออ ตุ๊ลุง เออ นะครับ ดี ดี เออ ดี เป๋นคติเตือนใจ๋ดีตุ๊ลุงเนาะ เออ เออ เข้ามาละ เออ แก่มาละก็ตี้เปิ้งตั้งใจ๋ อ๋อ เนาะ วัดเน่อลุงเนาะ ใจ๋ใส่ใจ๋วัดใส่วาดีๆ เน่อ ตำเน่อ ครับผม ครับผม เออ ครับผม ตุ๊เจ้าพระนายก็เหมือนกั๋น ก้อยอกเอาใจ๋เปิ้น ครับ บ่าเดี่ยวนี้ ครับ ตุ๊เจ้ามันนัก แต่คน ครับ ตุ๊เจ้าดีมันเขียม วันหน้าก็เนาะ เออ วันหน้า เออ ไปแวะหาลุง เออ เป๋นหยัง เป๋นหยัง เออ เออ บุญฮักษาเน่อ โอ้ ครับผม ขอนมัสการครับ เออ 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 ดีแต๊เว้ย โอ้ ใจ๋ดี ใจ๋มาก ปากดี มีคนฟังตังหมู่เปิ้งปู้น ตังปัดเหมืองจี้ปู้น ตังปู้นเป๋นยอง แล้วจะเปิ้นบอกอู่ยอง คนเมือง ตุ๊ลุงได้อธิบายสองข้อเหียแต๊เนาะ ฝากฝังไว้เน่อ แถมวันพูกนี้ก็ยังมีโอกาสอยู่ มาปะมาปบกั๋นตลอดเวลา ช่วงระยะเวลาเนี้ย ใผจะมีปัญหาหยังป้องกับอกกับใจ๋ อย่างตี้อ้ายบุญธรรมเปิ้นถามมาเนี่ย ถูกต้องแล้ว คนตี้บ่ฮู้บ่ดายมันอันตราย เอาผ้าเหลืองไปเล่น บางทีตุ๊เจ้าก็ว่าเหมือนกั๋นนะ ตุ๊เจ้าตี้บ่ฮู้เรื่องฮู้ราวเนี่ย เอาผ้าเหลืองไปเล่นเนี่ยบ่ดาย กำเดียวเหียแต๊ บวชนี่หยัง มันเป๋นศาสนพิธี พิธีกรรมของเฮา เฮาตี้ได้ทำกั๋นเอามา ทำกั๋นมา บางทีก็บ่ฮู้เรื่องฮู้ราวเหียแต๊ บวชไปเลย เออ ถ้าฮู้เรื่องฮู้ราวอี้ก็บวชก่ะ บ่เป๋นหยัง ผ้าวัดก็ตึงมีลง สูงเทียมฟ้า ต่ำกว่าหญ้านิดเดียว อะไรเอ่ย สูงเทียมฟ้า ต่ำกว่าหญ้านิดเดียว อะไรเอ่ย ฮัลโหล ฮัลโหล เออ ตุ๊ลุงนะ แม่นแล้ว อ๋อ อันนี้อยู่ป่าซางเนอะ โอ้ ป่าซาง บนบ้านหยังหา บ้านหนองบัว หนองบัวป่าซาง ใต้อันพระบาทนู่นหา ครับ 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 พระบาทผ้าน่ะ เออ แม่นแล้วครับ โอ้ โอ้ ฟังกู้เจ๊าเนอะ โอ้ บ่ ครับ ได้ยินบ่ ครับ ชัดดี ม่วนดีเนาะ ฮะ ม่วนดีเอ้ย นั่นแหละ เข้าใจ๋ดี โอ้ เข้าใจ๋ดีเนาะ ครับ เออ รากหญ้าหลวง เออ กำนี้เอาอันนี้ลุง ฮะ เอาประวัติของอันปี๋ใหม่เมืองมาอู้กั๋นมา อ๋อ ปี๋ใหม่เมืองน่ะ ครับ เออ ใก้เดือนจีปี๋ใหม่เนาะ ครับ เออ เออ เตี้ยเด้อ เออ บุญฮักษาเน้อ ครับ โอ้ หนองบัวป่าซางปู้นก่อน ใต้พระบาทตากผ้าปู้นก่อน ฮัลโหล ตุ๊กจ๋าเจ้า เออ ขอตอบปัญหา ตอบปัญหาตุ๊ลุงแหละ เจ้า อะหยังอ้อ ดอยแม่นก่อ เออ ดอย เฮ้ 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 เออ เตี้ยเจ้า เออ โชคดีเน้อ เจ้า เออ บุญฮักษาเน้อ ตอบปัญหา สูงเทียมฟ้า ต่ำกว่าหญ้านิดเดียว คือดอยหรือภูเขา คนไทยว่าภูเขา บ้านเฮาว่าดอย ดอยก็คือภูเขาเนี่ย สะเดาก็สะเลียม กระเทียม หอมขาว กะเพรา ก้อมก้อเนี่ย ฮัลโหล สวัสดีเจ้า ตุ๊ลุงเจ้า เออ หวัดดี เออ จะถามหน่อยเจ้า เออ จะถามปัญหาหน่อยเจ้า เออ เออ ถามน่ะ เออ เออ เปิ้นว่า ทำไมตำรวจไม่ตรวจตอนกลางคืนเนี่ยเจ้า เฮ้ย เออ อ๋อ ทำไมตำรวจ ตำรวจไม่ตรวจตอนกลางคืน ไม่ตรวจตอนกลางคืน เออ เพราะหยังเจ้า เออ ถามคนอื่นก่อนเนาะ เจ้า เออ ใผก็ได้เจ้า เออ โชคดีเน้อ เจ้า เออ ว่าใผก็ได้ อ้าว ตอบมาเน้อ ตอบมาเน้อ ทำไมตำรวจไม่ตรวจเวลากลางคืน ปี้พิสมัยเหรอ ใผก็อวดว่าพิสมัยนี่ตอบปัญหาเก่ง น้องอาร์ม น้องบิม น้องบิม น้องพิมพ์ น้องป๊อป ใผตอบได้ตอบมาเน้อ ทำไมตำรวจไม่ตรวจเวลากลางคืน ตอบได้ตอบมาเน้อ ถ้ายังบ่ตอบเตื้อ ตุ๊ลุงจะถามแถมแล้ว เรียกกินก็วิ่งใส่ ไปไหนก็วิ่งออกหน้า เวลาจะฮ้องกิ๋นก็วิ่งเข้าใส่ เวลาไปไหนก็วิ่งออกหน้า อะหยังอ้อ สองกำเน้อ ทำไมตำรวจไม่ออกตรวจกลางคืน แน่ เวลาจะกินวิ่งเข้าใส่ เวลาจะไปไหนก็วิ่งออกหน้า อะหยังอ้อ สองปัญหาก่อนเน้อ ดักปิ้งเฮ้ย ต้องปัญหา แล้วใผจะถามหยังตุ๊ลุงแถม ถามมาเน้อ ขัดข้องหมองใจ๋เรื่องกิ๋นเรื่องตาน เรื่องไปวัดไปวา กาเรื่องอะหยังต่างๆ นานา ในฐานะตี้เฮาเป๋นชาวพุทธ ใผขัดข้องหมองอกหมองใจ๋หยังก็ถามมาเน้อ กำเดียวจะแล้วละ แผวหมู่เปิ้งปู้นวันนี้ แผวเหมืองจี้ปู้น แผวป่าซางปู้นวันนี้ ใก้ๆ นี่ว่าจะใด ทำไมตำรวจไม่ออกตรวจกลางคืน อ้าว เวลาจะกินวิ่งใส่ เวลาไปไหนนำหน้า โอ้ ง่ายมันจะต๋าย ดักปิ้งเฮ้ย 121058 จะไปลืมกด 053 เน้อ 121058 ฮัลโหล ฮัลโหล โอ้ ดักก้อยไปเฮ้ย โอ้ ปานนั้น ครับ เออ เออ รำคาญเนาะ ใผบ่โทรมาเนาะ เออ น่ากะ เออ เอา เออ เออ แม่นเนาะ ลูกขวายเต้าใดก็ได้เนาะ อันนี้ก็ เอา อย่างขวายตี้สุดก็ 5 โมงอะ กันเลยกว่านั้นไปนอนบ่ได้แล้ว คนเฒ่าเนาะ ปัดก็ปัด แม่นน่ะ ตี้นิสัยก็ปอมัน เอาธรรมะมาใจ๊ก็ปอมัน มันได้ตี้เฮาว่าอันพิจารณาเนืองๆ ว่า เวลาล่วงไป บัดนี้เราทำอะไรอยู่เนี่ย เออ บ่ได้เยียะหยังก็เยียะแหะ ก็ใบ 10 เหมือนกั๋น อันนึ่งเก่านึ่งใหม่ มันก็ค่าเต้าเดียวกั๋นนะ ซื้อของก็ได้เต้าเดียวกั๋น เขานำไปผ่อเอาใบใหม่ ใบเก่าบ่ใค่ผ่อ เออ มันเลยเป๋นอย่างอั้นไปเหีย ค่านิยม ครับ เออ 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 คืนนี้ฝนมันตก มันหื้อหลับ หลับ หลับม่วน เออ เออ หลับ ต๋าเปิ้นน่ะตั๋ว มันฝนตก มันเย็นน่ะเนาะ เออ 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 บุญฮักษานะ บุญหนานเน้อ เออ อยู่ดีมีสุข ยุมั่นขวัญยืน ฮิบฮาก้าขึ้น มีโชคมีลาภ อ้าว เออ สาธุ เออ ยินดีเน่อ เอาละเนาะ ป้อออกแม่ออก ปี้น้องตังหลาย อู้กับป้อหนานเมินไปหน่อย เอาแถม เอาก็เอา ฮัลโหล เจ้า กราบนมัสก๋านเจ้า ตุ๊ลุง เออ อ๋อ อันข้าเจ้าใค่ฮู้นะเจ้า ว่าตี้ตุ๊ลุงอู้เรื่องบวชเณรบวชพระน่ะ เออ โอ้โห ว่าเปิ้นจะบวชเมื่อใดอะเจ้า เออ เปิ้นจะบวชวันตี้ เอากำเดียวกั๋นเน่อ เฮ้ย เดือนเมษามันก่อนนะ เจ้า เออ เดือนเมษาวันตี้เต้าใดเจ้า วันเมษาวันตี้ 20 ไปเถิงวันตี้ 5 วันตี้ 20 วันตี้ 20 เมษา อ๋อ ไปเถิงตี้ 5 พฤษภา 20 มันน่ะ 5 พฤษภามันน่ะ เจ้า แล้วปี๋ใหม่แล้วก่อน อ๋อ แล้วปี๋ใหม่ เออ ถ้าใค่เป๋นเจ้าภาพเณรองค์ละ 800 อะ เจ้า ตุ๊เจ้า 1,200 ผ้าอุปสมบทก็ 1,300 แล้วก็ผ้าเณรก็ 500 บาตร 100 ชุด 100 หมอน 100 ผ้าต้วบ 100 สุขภัณฑ์ ผ้าอาบน้ำฝนก็ 50 50 เอกอะ เจ้า ไอ้จะเลี้ยงตุ๊เลี้ยงเจ้าทำ อ๋อ ยังเป๋นเจ้าภาพได้อยู่นะเจ้า เออ เป๋นเจ้าภาพวัดดอนแก้วเนี่ย อ๋อ วัดดอนแก้ว เออ หน้ากองพันสตางค์นะ อ๋อ บ่ใจ้วัดตุ๊ลุงเหรอเจ้า เออ อันมันเป๋นตำบลเดียวกั๋นเนี่ย อันเฮามอบงานหื้อเปิ้นเป๋นประธานหน่วยอบรมประชาชนประจ๋ำตำบล เจ้า เออ แล้วก็ตุ๊ลุงก็ได้ไปจ้วยเหมือนกั๋นนะ ได้ไปเป๋นอุปัชฌาย์ประเชอตี้หั้นหมดอะ วันตี้ 20 นะเจ้า วันตี้ 20 ไปติดต่อ มาติดต่อตี้วัดดอนแก้ว เออ วัดตุ๊ลุงนี่ก็ได้เน่อ อ๋อ ในตำบลดอนแก้วนี่ได้กู้วัดอะ เจ้า มีใบอนุโมทนาหื้อตวย ฮอมเต้าใด ฮอมผ้าหยัง เกี่ยวกับอะหยังก็มีใบอนุโมทนา ตุ๊กู้ใบจะมีจื้อของตุ๊ลุงตวย เจ้า เออ เออ อ๋อ ถ้าวันนี้ข้าเจ้าจะไปอัน ฮอมเตยนี่ จะไปร่วมเจ้าภาพ จะไปฮอมตี้วัดตุ๊ลุงได้ก่อเจ้า เออ ต๋อนเจ๊านี่ตุ๊ลุงจะไปโฮงยาหื้อกำนะ เจ้า โอ้ จะว่างสักกี่โมงเจ้า โอ้ ตั้งบ่าย 3 ลงไปแล้วเนาะ อ๋อ 3 4 5 6 นี่อยู่ เจ้า เจ้า เออ เผียงเมื่อเจ๊าปู๊นน่ะ เจ้า ถ้ามาอั้นก็มาวันเสาร์วันพูกก็ได้ อ๋อ เออ วันเสาร์นี่อยู่ต๋อนเจ๊าเลยนะเจ้า วันเสาร์วัดค่ำอะอยู่ เออ วันเสาร์นี่บ่อยู่ เฮ้ย ไปสวดมนต์ก่ะ เออ จะเป๋นวันติ๊ด วันเมื่อเจ๊านี่อยู่ อ๋อ แล้วจะลวดเอาผ้าไปบริจาค อ๋อ ยินดีเน่อ ตะกี้ก็ลืมประกาศไปกว่า ตี้วันติ๊ดบ่เจ้า อ๋อเนาะ วันติ๊ดตุ๊ลุงอยู่นะเจ้า เออ วันติ๊ดนี่อยู่ เจ้า เถิงเมื่อเจ๊า เถิงเมื่อบ่าย วันเสาร์ก็ต๋อนบ่ายมาก็ได้ อ๋อ ต๋อนบ่ายก็ได้ บัดนี้อากาศดีแล้ว บ่ฮ้อนละ เจ้า เออ สบายใจ๋ เจ้า วันนี้ก็ได้ต๋อนบ่ายเน่อ เจ้า ยินดีเน่อโยมเน่อ เจ้า โอ้ เออ ใจ๋บุญแต๊ๆ อนุโมทนาตวย เจ้า เออ นมัสก๋านเจ้า เจ้า เออ ขอขอบคุณยินดีกับป้อแม่ปี้น้องกู้คนเน่อ อายุมั่นขวัญยืน ฮัลโหล เออ อันตี้ฮอมผ้า เออ ฮอมผ้าตี้เปิ้นอู้ไปตะกี้เนี่ยเจ้า เออ ตั้งแต่ 100 ตั้งแต่ 200 ขึ้นไปก็ได้ก่อเจ้า อ๋อ เต้าใดก็ได้ 50 บาท 100 200 อ๋อ จะเป๋นผ้าก็ได้ บ่เป๋นอะหยังก็ได้ อ๋อ จะเป๋นผ้า เออ สมทบ อย่างใดก็ได้นะเจ้า เออ แล้วเฮาหลายๆ บาทเต้าใดก่อเจ้า ฮะ บาทนี่ 100 อีกอะ เออ แล้วจะลงมาเต้าใดก่อเจ้า บาทก็ 100 เจ้า เออ ชุดก็ 100 ชุดก็ 100 เออ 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 เจ้าก็มีใจ๋ แล้วก็นี่อัน ถ้าเฮาจะฮอมสตางค์ไปหา เนี่ย ไปอย่างใดเจ้า ถ้าตั๋วเฮาไปบ่ได้เจ้า เฮาไปตางไปรษณีย์ได้ก่อเจ้า เออ ไปรษณีย์ เจ้า บอกจื้อบอกนามสกุลหมดเนาะ จะมาฮอมตี้วัดดอนแก้วกับวัดตุ๊ลุงเอา เอาวัดตุ๊ลุงก็ได้ก่ะ อ๋อ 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 วัดโสภณาราม เจ้า เดี๋ยว เดี๋ยว เดี๋ยวนะเจ้า เออ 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 เจ้า กำเดียว กำเดียว เจ้า วัดโสภณาราม เออ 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 แล้ววัดโสภณารามนี่เจ้า เจ้าว่าแล้วเนาะ แล้วก็อันว่าอย่างแถมต่อไปเจ้า ก็เลขตี้ 153 153 เออ หมู่ 3 หมู่ 3 วัดโสภณาราม ต.ดอนแก้ว จอดอนแก้ว อ๋อ แม่ริม จอเชียงใหม่ เจ้า อ๋อ แม่ริม จอเชียงใหม่ อ๋อ แม่ริม ธนนัทมาก็ได้ หยังก็ได้ เจ้า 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 ก็ แล้วก็เชียงใหม่นะเจ้าเนาะ เจ้า เฮาก็ตึงจังหวัดเชียงใหม่ วัดโสภารามนี่นะเจ้า โสภะ โสภะเจ้า พอสำเภานี่ พอสำเภาก่อเจ้า เออ โสภะ โสนี่สอเสือนะเจ้าเนาะ สอเสือ สอโอ สอเสือ เจ้า พอสำเภา พอสำเภา นอนเณรสระอา นอนเณรสระอา น่ะ โสภะนารามนี่ก่อเจ้า โสภนาราม นาราม รอเรือนะเจ้าเนาะ รอเรือ เจ้า โสภนารามเจ้าเนาะ เจ้า แต่อี้ก็เฮาก็ส่งไปตัง ตี้อันไปตังซองไปรษณีย์ เอาสตางค์สอดไปก็ได้นะเจ้าเนาะ สตางค์สอดไปก็ได้ ไปรษณีย์ก็ได้ เจ้า เออ เขาต้องเอาตังค์ใส่ตี้ซองก็หาเจ้าตุ๊ลุงเจ้า เออ ส่วนมากนี่ต้องเอาอันกระดาษเข้าสอดไว้เนอะ หื้อมันนึบหนาๆ หน่อยเนอะ อ๋อ ค่าสตางค์นี่ เจ้า ค่าสตางค์นี่เขาว่าหลายคนน่ะ มันเอาส่อง มันยังบ่เถิงนี่เนาะ มันส่องแดดอะ อ๋อ มันส่องไฟ มันหัน เจ้า ฮูปพระเจ้าแผ่นดินมันบ่เถิงละ อ๋อ เออ อันเจ้า เจ้า เอาบุ่มใน บุ่มใน เจ้า กระดาษเต็มกำ เจ้า เจ้า อันเจ้าจะส่งไปตี้วัดตุ๊ลุงนี่นะเจ้า เออ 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 เจ้า เออ อันเมื่อใดก็ได้นะเจ้า ตั้งแต่วันศุกร์วันฮือไปนะเจ้าเนาะ ตั้งวันนี้ไปก็ได้ เจ้า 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 อันนั้นก็ ถ้าใครหื้อดีว่าตุ๊ลุง เออ ตุ๊ลุงวัดโสภณาราม ว่าตุ๊ลุงนี่เจ้าเนาะ เออ ตุ๊ลุง โอ้ ว่าเซื่องๆ ตุ๊ลุงเจ้า เออ นี่ก็ได้ถือ เออ เออ เห็นเนาะเจ้าเนาะ เออ ว่าตุ๊ลุง ตุ๊ลุงทองนี่ก็ดีนะเจ้าเนาะ เออ ตุ๊ลุงทองว่าอันเดียว เออ เออ ตุ๊ลุงทอง โสภณารามนี่นะเจ้าเนาะ เออ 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 เนาะ เจ้า เจ้า ขอบคุณนะเจ้า อยากจะทำบุญร่วมนะเจ้าเนาะ โอ้ ยินดีเนาะ เจ้า ได้ยินตุ๊ลุงเปิ้นอู้นะเจ้า ก็ เออ เออ มาได้สนใจ๋เหมือนกั๋นนะเจ้า ได้กิ๋นได้ตานฮ่วมกั๋นเนาะ เจ้า ได้กิ๋นได้ตานฮ่วมกั๋นนะเจ้าเนาะ เออ ส่วนตั๋วก็ไป เฮาส่งสตางค์ทรัพย์เฮาไป จิตใจ๋เฮาไปก็ดีแล้วนะตุ๊ลุงเจ้าเนาะ เจ้า เจ้า ขอบคุณนะเจ้า เออ โชคดีนะ เจ้า เจ้า เออ ขอหื้อบุญกิ๋นบุญตานปกปักฮักษาป้อแม่ปี้น้องตังหลายกู้คนเน่อ ไปใดหื้อเปิ้นฮักเปิ้นโหมอยู่เอื้อมเนื้อเย็นใจ๋ ยกมือไหว้เน่อ จะปั๋นปอนหื้อแล้วนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง